เบิ่งครับ อุ้ย หอยแม่ หอยปัง หอยโข่ง ตัวที่ตัวแดนเด้อนี่ อุ้ย เจ็บปวดครับพี่น้อง ครับ นี่บอกหอยเสยครับผม ออกจากไฮ่มั่งนี่ สูบน้ำออกจากคันนาครับ โอ้ ออกจากไฮ่มั่งครับนี่ ต้องไปหาอุปกรณ์เสริมแล้ว โอ้ นี่ ดีนกบ่ทันมาครับ มืดมาอีกแล้วพี่น้อง จักสิแบบเจอแจ็คพอตอีกบ่ ฟ้าเปรี้ยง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 เลยครับ โอ้ ตายตาย เบิ่งน้ำดิล่ะ เดี๋ยวผมเป่งน้ำก่อนครับ สวย น้ำเท่าไรแล้วครับ ลุกแล้ว โอ้ หอยไหม ปาดติโต พี่น้องเบิ่งวะ โอ้โห หอยเนี่ย เดี๋ยวไปเบิ่งครับผม ปาด เบิ่งครับ อุ้ย หอยแม่ หอยปัง หอยโข่ง ตัวที่ตัวแดนเด้อนี่ อุ้ย เจ็บปวดครับพี่น้อง ครับ พอแล้วพี่น้อง ยอด โอ้ กลับบ้านไป เมียนี่ดีใจคักเลยเดี๋ยวนี้ผมว่า โอ้ย เบิ่งครับ โอ้ เมียสิว่า โอ้ เฒ่า เอาไปสองยกไป ข้อยภูมิใจในตัวเจ้าหลาย ว่าซั่น ข้อยภูมิใจในตัวเจ้าหลาย มันออกจากไฮ่ครับผม หอยเชอรี่ เบิ่งไข่มัน มีหอยปังนำครับผม หอยปังบ้านออกไข่ ลี่ยมครับผม เป็นตาย้านแฮงพี่น้อง บ่ฮู้หมดดอก งานเข้าครับพี่น้อง สูบน้ำรอบนี้ เจอแจ็คพอตครับ กับข้าวเต็มครุแท้ๆ อุ้ย เน่า นกมาลงแล้วนี่ นกหรือหนูนี่ นี่หอยขม โอ้ย ก้มแล้วเจ็บหน้าอกเลยพี่น้องเอ้ย พู้น เหลื่อมพับๆ มาแล้วครับ งานเข้ารอบสอง สูบน้ำบกแล้วก็เจอ อู้หู ได้ก้อยบักใหญ่ตัวนี้ แม่ออกมักก้อยเลยครับผมพี่น้อง โอ้ มาเก็บเอา โอ้ เน่า เก็บเอาเด้อพี่น้องเอ้ย อยากไปนอนนาคือสิบ่ได้นอนดอกว่าซั่น ทางพี้เก็บมาหมดแล้ว โอ้ นี่ หอยปรังครับ น้ำมันบ่บก มันบ่ทันขึ้นครับ มันเข้าไงอยู่พี่น้อง ไงลึกแท้ครับ หอยนาครับนี่ นี่หอยนา มีสารพัดหอยนะครับ โอ้ บ่อึดแต่แนวอยู่แนวกินแล้วเนาะ จังบ่ คนเฮาอะ ต้องไปดิ้นรนดอกพี่น้อง คันสร้างแหล่งอาหารได้นี่จบเลยครับ เห็นบ่ เขียดเจรนาครับ โค้มกัน สมัยก่อนก็หาสังเกตอีหน้าแหละครับผม โอ้ นี่ นี่ นี่หอยแมงตับเต่าครับ โอ้ เฮ็ดจะได้กินดีพี่น้อง บอกว่าน้องเบิ่ง แต่ว่า ต้องไปรับรางวัลก่อนล่ะครับ นี่ ลูกมัน ลูกหอย ลูกหอย ได้ ถือกรุมาเลย บ่แม่นลูกหอยครับผม หอยโข่งก็ตัวเท่านั้นแหละ มื้ออื่นเช้านี่สิทันนกบ่เนาะครับเนาะ มันมีตัวปากอ้าหลายอันอยู่ครับ นี่ เห็นบ่ โอ้ เต็มคุ นี่ครับ กำลังไข่เลย เราอย่าไปรบกวนเขาครับ เก็บหอยโข่งดีกว่า พี่น้อง บัวบกสามัญครับ เบิ่งที่ละลูกหอยครับ เต็ม เต็ม เต็มเลยพี่น้อง มันกำลังขยายพันธุ์ออก เบิ่งว่า เจาะ โอ้ มาแล้วพี่น้อง มาแล้ว ความอุดมสมบูรณ์ครับผม กินบ่หมดดอกครับพี่น้อง เห็นกบมันมุดหายนะ บ่ได้เลียหรอกครับผม ตามมัน ปล่อยมันขยายพันธุ์ไป แต่ผมเจอแล้วครับ พอบอกว่าปล่อยขยายพันธุ์ปุ๊บ เห็นตาแดงๆ อยู่ 10 เลยแล้ว 10 เท่าอยู่ทุ่งนา ในน้ำมีปลา ในนามีบ่อหอย โอ้ ไข่เต็มท้องเลยครับ จับไปใส่เบ็ดนี่จังเลยเด้อครับ ปล่อยเข้าไป โอเคนะครับผมพี่น้อง จะได้ก็ฝากติดตามผลงาน ฝากกดไลค์กดแชร์ครับผม กับบ่าวหนองวัชกรซอยจิตครับผม หาอยู่หากินแล้วก็จะเอาตัวนี้ไปปล่อยครับ หน่วยหน่อยมันอะ หน่วยน้อยๆ ไปพี่น้อง เอาไปปล่อย เบิ่งติล่ะพี่น้อง น้ำมันล้น มันท่วม ขนาดว่านบกมันหน้าได้ครับผม ชีวิตคนเฮามันเลือกเกิดบ่ได้นะพี่น้องเนาะ แต่ว่าเฮาเลือกที่จะเดินได้ครับ เบิ่งหอยในสระกับปลาในสระครับ น้อยๆ ปล่อยครับ คนเฮาความสุขบ่คือกันเลยครับพี่น้อง บางคนมีเงินก็บ่มีความสุขเลยครับ นี่ครับ ก็มีความสุขครับผม บ่ต้องไปดิ้นรน หากินส่ำใดส่ำหนึ่งก็อยู่ สุดท้ายวัตถุ แต่นี่ตายไปก็มันก็เอาไปบ่ได้ครับผม แต่ว่าถ้ามีแล้วก็สู้กันเอาครับผม จังว่าแล้วครับผม สิไว้ คนเฮาถูกปลูกฝังมา โอ้ ลูกเขาคือได้ดีแท้ พ่อแม่เจ้าของก็มาจัด เฮาก็บ่อยากอายเขา โอ้โห นั่นแหละครับผม ก็เลยเฮ็ดให้คนมันเครียดหลาย นั่นแหละครับพี่น้อง ตอนมาก็ยังมาตัวเปล่าดอก จักรวาลอันไกลโพ้น จักมีสิมีโลกดวงที่สองบ่ โลกนี้ก็ยังสิฆ่ากันแล้วครับ ยังดอก ขายแต่อาวุธยังมาฆ่ากัน สุดท้ายว่าเงินให้เท่านั้นเท่านี้ แบบ 1,000 ล้านดอลลาร์ หรือว่า 1,000 ล้านบาท แม่นบ่พี่น้อง สุดท้ายเวลาแล้วสงครามก็เอาคือเก่า เขามีผลประโยชน์แล้วครับผม เขาจะเอาอาวุธมาให้ ยังไงเฮาก็ต้องสู้กันต่อไปครับพี่น้องเนาะ อยู่แบบพอเพียงนะครับผม บ่ต้องมากิน เฮาก็อย่าไปดิ้นรนมันหลาย ไปพี่น้อง อยู่ดีมีแฮงครับผม เป็นระยะ โอ้โห บอกเลยว่า โอ้โห แจ็คพอตครับผม ไปครับ หลับฝันดีครับพี่น้อง คืนนี้